มาปฏิบัติธรรมะนี่ คือมาปฏิบัติเพื่อให้รู้ตัวเฮา สิมาแก้ปัญหาตัวเฮา การแก้ปัญหาตัวเฮานั่นก็คือแก้ บ่ให้มันโกรธเกิดขึ้น บ่ให้มันหลงเกิดขึ้น ถ้ามันมีโกรธ มีหลง มีโลภเกิดขึ้นแล้ว บ่แม่นการปฏิบัติธรรมะแบบนี้ เนี่ย พอปฏิบัติธรรมะแบบนี้นั้น คือให้มันลดน้อยลงไป ลดน้อยลงไป ลดน้อยลงไป เถิงกับมันหมด เพิ่นว่าจั่งซั้น พระพุทธเจ้าเพิ่นสอน แล้วเฮาไปสอนในตรงกันข้ามบัดนี้ คันผู้ใดปฏิบัติธรรมะแล้วบ่ต้องทำมาหากินนี่ บ่ต้องซื้อ บ่ต้องขาย บ่ต้องเฮ็ดการ บ่ต้องเฮ็ดงานเนี่ย คันคนฮู้ธรรมะนี่มันเข้าใจไปจั่งซั้น อันนี้บ่ซื่อแม่นเด้ พระพุทธเจ้าสอนให้คนทุกคนขยันขันแข็ง ทำการทำงานตามหน้าที่ เฮาเคยว่ากันเนี่ย ฉันทะ ความพอใจ วิริยะ ความเพียร จิตตะ เอาใจใส่ วิมังสะ ดำริตรีตรอง ว่าซั่นเพิ่นว่า อันเป็นภาษาคำพูด ที่เป็นธรรมะหรือคำสอนของพระพุทธเจ้านั้น จักสิเป็นไผเว้าก็บ่ฮู้จักแล้ว เพราะว่าพระพุทธเจ้าตายไปนานแล้ว ฉันทะพอใจ เฮาว่าความพอใจ เฮาบ่ได้ว่าฉันทะก็ได้ ความพอใจ ความพอใจในการในงานของเฮา เฮามีการมีงาน เฮาต้องพอใจ เฮาจึงทำ ถ้าเฮาบ่พอใจ เฮาก็บ่ทำ เห็นบ่ คือพอใจทำ คือการงานเฮาก็บ่ทิ้ง พอใจทำ มาเจริญสติ มาทำความรู้สึกนี่ก็พอใจทำ ความพอใจนี่ยังเป็นหน้าที่ที่ทุกคนทำได้ คันพอใจทางผิด มันก็ทำไปในทางที่ผิด พอใจในทำถูก มันก็ทำไปในทางที่ถูกต้อง ดังนั้นที่เนี่ยพอนำมาเล่าให้ฟังนี่ มันเป็นของที่ทุกคนทำได้ ทีแรกนี่ต้องทำให้รู้จักตัวเฮา คือว่าให้ฟังนั่น เบื้องต้นว่าให้ฟังหลายเทื่อแล้ว บัดนี้ เมื่อรู้จักตัวเฮาในความคิดของเฮา มันจิยาว มันไหลไปตามความคิด อันนั้นหลงแล้วนะ มันไปอยู่กับความคิด มันบ่ได้อยู่กับความรู้สึก มันมาทำนี่ให้มันอยู่กับความรู้สึก ให้มันอยู่กับความรู้สึกเฮา มันเคลื่อนไหวให้เฮารู้สึก มันคิดให้เฮารู้สึก เอาความรู้สึกนั้นมันทำหน้าที่ของมัน เพิ่นเอิ้นสัญญา เหมือนกับกุญแจเฮานี่ เฮาปิดไว้ ถ้าเอาลูกมันสอดใส่แล้วบิดเบาๆ มันก็ไขออกมาโลด อันนี้ก็คือการเฮาเฮ็ดจังหวะ เดินจงกรมมันรู้สึก มันคิดมันรู้สึก มันจิไขตัวมันเอง ไขออกมาก็เรื่องโทสะ โมหะ โลภะนี่ก็ค่อยจางไปโลด อันนี้แหละเป็นการทำบุญอย่างสูงสุดในทางพระพุทธศาสนา เพิ่นว่า การทำบุญให้ทานที่เป็นวัตถุนั้น มีน้อยที่สุด บ่คุ้มค่าเฮาเลย ทาน 100 บาท 1,000 บาท 10,000 บาท 100,000 บาท จิให้มันละความโกรธ ความโลภ ความหลงนี่บ่ละ บ่ละแท้ๆ บวชมาตั้งแต่น้อยๆ จนเฒ่า จนแก่ จนตาย เน่าเข้าโลง มันก็ยังบ่ลดบ่ละมีหยัง บัดนี้เฮามาเฮ็ดอันนี้ มาทำความรู้สึกตัวนี่ มันคิดเฮาก็รู้ก็เห็นเข้าใจ มันสามารถที่จะละได้อันนี้ เรียกว่าการทานธรรมย่อมชนะทานทั้งปวง ทานวัตถุนั้นทานได้ทุกคน แต่หากบ่เลิก อันนี้บ่ได้ทาน บ่ได้หยิบยกเอาให้ผู้ใดอัน แต่ว่าเฮาเห็น เพิ่นเอิ้นทานธรรม อันทานคำพูดเว้าสู่ฟังก็แม่น เฮาเสียสละอันนั้น ผู้ใดอย่างที่ถูกต้องแท้ มันหากเสียสละได้ยาก คันเมื่อเฮาเข้าใจแล้ว อย่างมันเป็นมา เฮาก็จิทันรู้สึกตัวทันที เฮาก็จิปล่อยจิวางทันที เป็นจั่งซั้น อันนี้แหละทางที่ดีที่สุด แล้วก็ยังเฮ็ดไร่เฮ็ดนา ซื้อขาย ปลูกผักปลูกหญ้า กินได้อยู่ คนคันบ่กิน มันก็ต้องจ่อย ต้องผอม ต้องตาย เพิ่นยังว่า ให้ทุกคนทำการทำงานตามหน้าที่ อันหน้าที่ของเฮานี่ ทุกคนก็สิรู้ เกิดมาแล้วมันต้องทำงาน บ่ทำงานบ่ได้ เพิ่นก็ว่าคนเอาเปรียบสังคม เป็นคนเกียจคร้าน เพิ่นว่าซั่น เพิ่นบ่ให้เฮ็ดจั่งซั้น พระพุทธเจ้าจึงว่าให้ขยันหมั่นเพียร เพิ่นว่า เฮาว่าขันติ โสรจะ เพิ่นเฮาสร้างว่าขันติก็อดทน ต่อการต่องาน ต่อแดดต่อฝน นี่ อดทนทำ คันบ่อดทนจั่งซั้น การงานก็บ่แล้ว แดดมาฮ้อน ฝนตกมาหนาว การงานก็บ่แล้ว เพิ่นว่า จึงว่าอดทน อันนี้คือการตอนเช้าตอนเย็น มื้อสวย มันฮ้อนมื้อสวยมา ตอนเช้าสบาย ตื่นมาก็ต้องลุก ล้างหน้า ล้างตาเฮา แล้วก็แปรงฟันบ่ หรือสิแปรงฟันก่อนก็ได้ เฮ็ดจั่งใดก็ได้แหละ เรื่องเฮาเคยเฮ็ดเคยทำ ในขณะที่เฮาล้างหน้า เฮาก็รู้สึกตัวเฮา เบิ่งโลดบาดเดียว ความคิดเฮา เบิ่งตนเบิ่งโตเฮา บ่แม่นสิเบิ่งหยังสิได้เบิ่งมันเคลื่อนมันไหวพุ้นนี่ ให้เฮารู้สึกตัว ตัวมันเคลื่อนมันไหวพุ้นนี่ ทำอันนี้แล้ว เป็นอันนั้นพุ้น อย่างว่าไฟฟ้านี่ เฮามากดสวิตช์ที่แสงมันไปสว่างอยู่หลอดพุ้น คันคนบ่ฉลาด ถึงเวลาใต้ไฟฟ้ามาจุดไฟฟ้า ไปใต้ไฟไป ไปจุดไฟไป คนบ่เคยจุดไฟฟ้าบัดนี้ สิไปหมุนอยู่หลอดไฟพุ้น หมุนจนตายก็บ่มีแสงไฟ มันเป็นจั่งซั้น อันเฮาเฮ็ดบุญเฮ็ดทานก็คือกัน เฮาเฮ็ดจนสิตายพุ้นอยากได้บุญ บุญนั้นแม่นหยังนี่ เพื่อสิไปละความโกรธนี่เอง นะ ละความโลภนี่เอง ละความหลงนี่เอง ถ้าหากเฮาทำบุญให้ทานแล้วยังบ่ละ จำพวกความโลภ ความโกรธ ความหลง สามอย่างนี่ก็บ่มีประโยชน์มีหยัง เฮ็ดจนตายก็บ่ได้ประโยชน์มีหยังนี่ ว่าให้ฟัง บัดนี้คนฉลาดบัดนี้ ถึงเวลาตอนเย็นมา ผู้น้อยก็ซ่าง ผู้ใหญ่ก็ตาม ไปเปิดสวิตช์ไฟฟ้าไป หรือไปใต้ไฟไป เฮาสิว่าภาษาบ้านเฮาเรียกว่าใต้ไฟ ผู้น้อยมันเคยเห็น ก็แล่นเข้าไป ไปกดสวิตช์ปั๊บ ไฟมันสิไปสว่างอยู่หลอดพุ้น มันบ่สว่างอยู่บนสวิตช์พี้เด้ อันนี้ก็คือกัน พอดีมันโกรธ มันทำความรู้สึกตัว มันรู้สึกตัวมันเอง เพิ่นว่าสัญญา เพราะมันมีความรู้ในสัญญา เพิ่นความรู้ จำได้ เพิ่นว่ามันจำได้ เพราะตัวมันเองได้ไปทำงานตามหน้าที่ของมันเอง เพิ่นว่า เมื่อตัวมันเองทำงานตามหน้าที่ของมันเองแล้วก็ มันก็เป็นเอง อย่างเฮานั่งอยู่เดี๋ยวนี้นี่ มันบ่มี โทสะ โมหะ โลภะนั่นมันบ่เกิดเดี๋ยวนี้นี่ มันอยู่ไส มันก็อยู่นี่แหละ หากบ่เห็นมัน เพิ่นว่าความรู้สึกมีบ่เดี๋ยวนี้ เฮาพริบตาก็รู้ทันที เคลื่อนตัวเฮารู้ทันที มันมี อันนี้มันเฮ็ดได้ อันนั้นเฮ็ดบ่ได้ อันนี้ นี่เบื้องต้นที่สุด อันนี้ ได้กระแสพระนิพพานละ อันนี้ ได้ต้นทางละ อันนี้ เพิ่นว่า เห็นจิตเห็นใจเฮาแล้ว มันคิดเฮาเห็นเฮาฮู้ มันสิโกรธบัดนี้ เฮาก็เห็นก็ฮู้ อันนี้ถ้ามันเห็นก่อน เห็นอารมณ์พวกนี้ก่อน เห็นโทสะ เห็นโมหะ เห็นโลภะพวกนี้ก่อน เมื่อเห็นโทสะ เห็นโมหะ เห็นโลภะ เฮาก็ฮู้จักแล้วบัดนี้ เวทนา สัญญา สังขาร วิญญาณ เฮาเห็นอันนี้ เวทนาเพิ่นว่าเสวยอารมณ์ เสวยอันมันบ่ทุกข์หั่นแหละ สัญญาเพิ่นก็ว่าจำได้ จำอันมันใด จำอันมันโทสะ โมหะ โลภะนั่นแหละ สังขาร บ่ให้มันมาปรุงแต่ง วิญญาณก็แปลว่ารู้ อันนี้เพิ่นเอิ้นขันธ์สี่ เฮาว่านะ ขันธ์ห้าขันธ์ ขันธ์ขันธ์เดียว ขันธ์สี่ขันธ์ กำลังท่องเที่ยวอยู่ในภพน้อยภพใหญ่ก็ดี เฮาว่า เฮาเว้าซื่อๆ อาจสิบ่ฮู้จักนะ ขันธ์ห้าคือรูป รูปอันนี้นะ รูป เวทนา สัญญา สังขาร วิญญาณ เพิ่นเอิ้นขันธ์ห้า ขันธ์สี่บัดเนี่ย ก็เวทนาขันธ์ สัญญาขันธ์ สังขารขันธ์ วิญญาณขันธ์ ขันธ์หนึ่งบัดเนี่ย ขันธ์เดียวเนี่ย มันท่องเที่ยวอยู่ในวัฏฏะสงสาร คือตัวสังขาร คันเฮาว่าไปตามภาษา ว่าภาษาบ้านคือตัวคิด ตัวคิดมันเที่ยวพุ้นเที่ยวพี้ เพิ่นว่าจั่งซั้น ดังนั้นเมื่อมาฮู้จักอันนี้ มันก็จืดกระจ่างไปโลด มันจืดมันจางไปแล้ว เฮาก็บ่ทุกข์ นี่เพิ่นว่าจั่งซั้น ขันธ์ตัวนั้นมีศีลเด้ อันศีลขันธ์นี่ บ่แม่นศีลห้า บ่แม่นศีลแปด บ่แม่นศีล 10 บ่แม่นศีล 227 บ่แม่นศีล 300 ศีลขันธ์นี่มันหมายถึง รูปขันธ์ก็มีศีล เวทนาขันธ์ก็มีศีล สัญญาขันธ์ก็มีศีล สังขารขันธ์ก็มีศีล วิญญาณขันธ์ก็มีศีล เขาเอิ้นศีลห้า ห้าตัวนี้มีศีลเฉพาะตัวมัน ศีลนั้นจึงหมายถึงการปกติ มันเป็นปกติของมันอยู่ซี้ มันรักษาหน้าที่ของมันเป็นอย่างซี้ อันนี้เพิ่นเอิ้นอารมณ์ของวิปัสสนา คันถ้าหากเฮาปฏิบัติจริงๆ มันจึงฮู้จักจั่งซี้ ผู้อื่นแท้จึงฮู้จักจั่งใด บ่ฮู้จัก แล้วเนี่ย พอฮู้จักจั่งซี้ เห็นจั่งซี้จึงเข้าใจจั่งซี้ เมื่อเห็นจั่งซี้แล้วก็รู้จักกิเลส เฮาว่าซื่อๆ กิเลสเฮาบ่เห็น ตัณหา อุปาทาน กรรม กิเลสคือหยัง มันเป็นยางเหนียว มันติดเสื้อติดผ้าเฮาแล้วมันซักบ่อยากออก แล้วเฮาเอาน้ำมันเบนซินบ่ น้ำมันแก๊สหมู่นี้ไปใส่แล้วเอาแปรงถูเบาๆ มันก็ออกได้ กิเลส ตัณหาเอาเสีย ความหนักเข้าไป บัดนี้เฮาพยายามทาเอาให้มันเบา อุปาทานนั่นแน่น บัดนี้เฮาพยายามถอนรากถอนโคนมันออก กรรม เพราะการกระทำเป็นวิบาก เสวยทุกข์เสวยสุข เพิ่นว่าจั่งซั้น เห็นอันนี้แหละ เข้าใจจั่งซี้ เมื่อเห็นสิ่งนี้ สิ่งนี้ก็จืดจางไป แล้วก็ยังทำการทำงานอยู่ เฮ็ดไร่เฮ็ดนา เฮ็ดฮั้วเฮ็ดสวนอยู่ ซื้อขายได้อยู่ คนคันบ่เฮ็ดไร่บ่เฮ็ดนา บ่ปลูกผักบ่ปลูกหญ้า บ่ซื้อบ่ขาย สิกินหยัง มันก็บ่มีแนวกินแล้ว บ่มีแนวกินก็มันก็ว่าคนเกียจคร้านการงาน บ่เอาการ บ่เอางาน คนผู้นั้นก็ถือว่าเอาเปรียบสังคม เพิ่นว่าจั่งซั้น จั่งว่าหน้าที่ของต้องฮู้จัก ถ้าเฮาบ่เห็น เฮาบ่ฮู้แล้ว เฮาก็สิเว้าแต่ปากซื่อๆ เข้าใจ เข้าใจ เมื่อเห็นจั่งซี้แล้วก็ฮู้จักโลด ขันธ์นี่มันท่องเที่ยว มันอยู่ในภพน้อยภพใหญ่ คือดีบ้าง ชั่วบ้าง ทำดีด้วยกาย ทำดีด้วยวาจา เนี่ย ทำดีด้วยใจ สามอย่าง บัดนี้ทำดีด้วยกาย ทำดีด้วยวาจา ทำดีด้วยใจ พร้อมกันทั้งสามอย่างนี้เป็นอันเดียว เฮาสิเห็นได้ ฮู้ได้ ถ้าหากสวรรค์มี นรกมี เฮาสิเป็นจั่งใด สิไปเกิดอยู่สวรรค์ชั้นใด ไปตกนรกขุมใด บัดนี้ทำชั่วด้วยกาย ด้วยวาจา ด้วยใจ สามอย่างนี้ทำทีละชิ้นละชิ้น บัดนี้ทำชั่วด้วยกาย ด้วยวาจา ด้วยใจ พร้อมกันบัดเดียวเป็นสี่อย่างเท่ากัน เฮาสิไปตกนรกอยู่จักมื้อจักวันจักปีจักเดือน ถ้าหากเฮาบ่ได้ตกนรก เฮาสิไปอยู่สวรรค์จักปีจักเดือน เฮาสิได้ฮู้จักเอง บ่มีไผสิมาบอกมาสอนเฮาเอง อันนี้ว่าสันทิฏฐิโก อันผู้รู้จะพึงเห็นเอง แต่พวกที่บ่รู้นั้นบ่ฮู้อันนี้ แต่ว่าหากฮู้ ฮู้บ่อนใดซั่น มันสิบ่ฮู้อารมณ์หมู่นี้ มันสิบ่ไปจั่งซี้ มันสิไปติดเอาความสงบพุ้นโลด บัดเดียวขาดปุ๊ดออกไปโลด เป็นจั่งซั้น เมื่อขาดออกไปแล้ว เฮาเลยบ่ฮู้จักอารมณ์อันนี้ เมื่อบ่ฮู้จักอารมณ์อันนี้ก็สับสนวุ่นวาย นี่เพิ่นว่า จักว่าสิได้จริงอยู่ไส บ่ฮู้จัก หยังพอเป็นจั่งซั้น ผู้อื่นสิเป็นจั่งใดบ่ฮู้จัก หยังว่า เฮามาฝึกอารมณ์ มาอบรมจิตใจ บ่ได้อบรมมันดอกจิตใจอะ มาฝึกความรู้สึกตัวอันนี้แหละ พอดีถึงที่สุด มันคล้ายๆ คือเพชร ตัดหน้ากระจกนี่ ฉีดซื่อๆ นี่ ฉีดไปแก้ไว้ บ่ขาดกระจกอะ แต่ว่ามันเป็นของออกไป พอจับเอาไปสิ มันแตกตรงเปี้ยะ บ่มีวี่แววสิเลย เขาเจ้าตัดหน้ากระจกเบิ่งไหม ตัดหน้าแก้วนะ อันนี้ก็คือกัน รอยร้าวสิบ่มี เพิ่นจึงว่าให้รู้จักจริงๆ อันนี้ทุกคนต้องเป็นจั่งซั้นแท้ๆ เด้อ อันนี้มันสิเข้าไปถึงสัจจะ คือความจริง เพิ่นเอิ้นสัจธรรม เมื่อเข้ามานี่ทุกคนต้องเห็นสภาพภาวะของจิตใจมันตาย หรือตัวเฮาก็ฮู้จักว่ามันตาย มันตายคือมันเข้าสู่สภาพของมัน เรียกว่ามันตาย มันจืด มันหด คล้ายๆ คือเอาเนื้อสดๆ เฮานี่ ไปใส่เกลือบ่ ไปใส่น้ำกรด ไปใส่หยังก็ได้ มันจืด มันหดเข้า มันตาย นี่เพิ่นว่า เนื้อมันสิบ่โป่งออกมา เพิ่นว่าจั่งซั้น แต่เฮาบ่ฮู้จัก จึงว่าพระพุทธเจ้านั้นตัดผมครั้งเดียว ผมพระพุทธเจ้าจึงบ่ยาวจึงจักเทื่อ มันถืก ให้ว่า ลิงถืกน้อง บ้านเฮาแต่ก่อนเอาหน้าน้องไปยิงตัวลิงตัวสัตว์เนี่ย ถืกแล้วมันหดเข้ามันตายไปหมด เพิ่นว่าจั่งซั้น เฮาต้องทำลองเบิ่ง ถ้าหากเฮาบ่ทำลองเบิ่ง มันสิบ่ฮู้ เมื่อบ่ฮู้แล้วก็สิเว้าไปจับต้นชนปลายบ่ได้ อันนี้เป็นจุดสำคัญ ที่เฮาทุกคนมาปฏิบัตินี้ เมื่อเฮาเห็นจุดนี้แหละ เฮาสิรู้จักสภาพคำว่าตายนี่หมายถึงอันนี้ แล้วจะรู้จักวิธีตายจริงๆ แต่ทุกคนหนีบ่พ้นความตายเนี่ย แต่ว่าสิรู้จักสิ่งเหล่านี้ หรือบ่รู้จักสิ่งเหล่านี้เนี่ย อีกซึ่งเป็นปัญหาหนึ่ง ถ้าหากเฮาบ่เห็นบ่ฮู้สิ่งเหล่านี้ก็แสดงว่าเรายังบ่ทันเข้าใจในหลักคำสอนของพระพุทธเจ้า แม้เฮาสิให้ทานรักษาศีลอยู่นั่นก็ยังบ่ทันเข้าใจ สิ่งเหล่านี้เมื่อฮู้จัก เห็น ฮู้ สัมผัสได้อยู่ มันเป็นเอง ความเป็นเองนั่นแหละเพิ่นว่า มันเป็นเอง ความเป็นเองนั่นแหละมันเป็นอยู่แล้ว แต่หากว่ายังบ่ได้ทำหน้าที่ของมัน ตัวสัญญาตัวนี้มันบ่ได้ทำหน้าที่ของมัน เขาก็ว่าสัญญาความหมายรู้จำได้ มันว่าซื่อๆเด้ คันมันทำหน้าที่ของมันแล้วมันฮู้จักวิธี เอาลูกกุญแจสอดใส่แม่มัน บิดไปเบื้องนั้นเบื้องนี้ มันสิฮู้จัก เพราะมันตัวมันฮู้จักเองเด้ อันนี้แหละเพิ่นว่า ให้เฮาฮู้จัก อย่าไปคิดว่าอาการเกิดดับอย่างนั้นอย่างนี้ อันนั้นก็ดีแล้ว เฮาว่า เฮาพลิกมือขึ้นเป็นเกิดเป็นดับ เฮาพริบตาเป็นเกิดเป็นดับ เฮาหายใจเข้าใจออกเป็นเกิดเป็นดับ ความคิดมันนึกมันคิดเป็นเกิดเป็นดับ อันนี้เกิดดับอยู่ซั่นเปลือกๆ เลย อันการเกิดดับตัวนี้เหมือนกับน้ำกรดเทใส่ผ้าเฮา น้ำกรดมันสิละลายออกไปแล้วก็ผ้าก็เปื่อยไปหมด มันเป็นจั่งซั้น สมมุติ หรือสิว่าเนื้อสดๆนี่ออกมา เอาไปใส่น้ำเกลือ พอดีถืกน้ำเกลือแล้วเนื้อมันสิหดไปหมด มันเป็นจั่งซั้น คือกัน มันเป็นเพียงสมมุติไว้ว่า จุดนี้แหละ จุดสำคัญที่สุดที่เฮามาเฮ็ดเนี่ย มันเหนือความโกรธ ความโลภ ความหลงอันนี้ อันความโลภ ความโกรธ ความหลงน่ะเป็นเรื่องหนึ่ง ถ้าหากเฮามาปฏิบัตินี่ยังบ่ฮู้จักจั่งซี้ เฮาสิเฮ็ดไปอย่างอื่น อันนี้เพิ่นว่าให้รู้จัก เห็นแจ้งรู้จริง แต่ฮู้จักเห็นแจ้งรู้จริงแล้ว ก็ยังได้ทำหน้าที่อยู่เด้ หน้าที่ของเฮามันต้องได้ทำเนี่ย บ่ทำบ่ได้ คันบ่ทำเพิ่นสิว่าคนเอาเปรียบสังคม นี่เพิ่นว่า อันเรื่องบวชนี่พระพุทธเจ้าเพิ่นก็มาเห็นเขาบวชมาก่อนแล้ว แต่นักบวชสิบ่ทำหน้าที่ก็สิมี หรือผู้ทำหน้าที่ก็สิมี ผู้ดีมีมาก ใครว่าได้ไป ผู้ชั่วน่ะมีน้อย นักบวชไป เพิ่นจะว่านักบวชนี่ โอ้ บ่ได้ทำนาทำสวน บ่ได้คิดซื้อคิดขาย แม้เข้าโรงพยาบาลเขายังลดครึ่งให้ เป็นโรงพยาบาลรัฐบาล บางทีเขาสิบ่เอานำซ้ำนะ คันบ่แม่นโรงพยาบาลเอกชนนะ คันเป็นโรงพยาบาลเอกชนเนี่ยเขาก็เอานั่นแล้ว เพราะเขาคิดค้าขายเนี่ย มันเป็นจั่งซั้น จั่งว่า เมื่อบวชมาแล้วสิก็บ่ศึกษา บ่เล่าเรียน บ่ปฏิบัติตามหน้าที่ก็แสดงว่าผิดหน้าที่ของเฮาแล้ว ความรู้ที่เรารู้มานั้นเหมือนกับใบไม้ในป่าซั่น อันเฮาทำบุญให้ทานรักษาศีลก็เหมือนกับใบไม้ในป่า แต่มันยังบ่ทันเป็นยารักษาโรคให้เฮาหายได้ ยาอันนี้รักษาโรคอันนี้หายได้ โดยที่ว่าสิบ่กลับคืนเนี่ยเด้ คันเป็นมะเร็งก็ต้องตัดเนื้อมะเร็งนั้นออกแล้วก็ฉายแสง ให้ยาฉีดเข้าไปให้เนื้อนั้นตายป่งขึ้นมาใหม่ เพิ่นว่าจั่งซั้น ต้องเข้าใจ อย่าเกียจคร้าน อย่าพูด อย่าคุย พยายามให้เฮาถึงที่สุดของทุกข์ แล้วอย่าเป็นคนประมาท คันประมาทแล้วบ่ได้ผลเด้ เนี่ย เพราะว่าให้ฟังซื่อๆเนี่ย แม้สิเฮ็ดจั่งใดก็บ่เป็นเด้ อันนี้ คันถ้าบ่แม่นถึงคราวมัน เหมือนกับเอาเม็ดข้าวหรือผลไม้ทุกอย่างไปปลูกไว้แล้ว เฮาบ่ว่านะ ว่าเมื่อใดมันสิแตกออกมาเนาะ เฮาบ่ต้องไปขด บ่ต้องไปเขี่ยมัน เพียงแต่เฮารักษา อย่าให้มดไปกัด หรือเอาน้ำไปรดมัน ถึงเวลามันออกเอง อันเฮาเฮ็ดอยู่นี่ก็คือกัน บ่ถึงเวลามันบ่เป็น ต้องทำจริงทำจัง เพิ่นว่าอย่างนาน 7 ปี 7 เดือนว่าซั่น บ่ได้เป็นพระอรหันต์นั่นก็ต้องเป็นพระอนาคามี พระอนาคามีก็ต้องรู้จักอันนี้ พระอรหันต์นั้นทำงานไปแล้ว เรียบร้อยแล้ว เพิ่นว่าจั่งซั้น ดังนั้น เฮามาเฮ็ดนี่บ่ถึง 3 ปี คิดเอาเองได้เนี่ย ว่าบ่ถึง 3 ปี อย่างนานที่สุด ลองเฮ็ดให้มันติดต่อกันจริงๆ ไปไสมาไส ไปไฮ่ไปสวน คิดซื้อคิดขาย รู้จักมันนึกมันคิด ทิ้งทันทีเลย ขยับเข้า ขยับเข้า อันนี้บ่แม่นเอาเงินไปซื้อเด้ บ่แม่นเฮียนเด้ อันนี้ ความเป็นเองมันจะได้ทำหน้าที่ของมัน ถ้ามันทำหน้าที่ของมันแล้วอย่างถูกต้องแล้ว นั่นแหละ คือความพ้นไปจากความทุกข์ คือพ้นไปจากกิเลสอย่างหยาบ พ้นไปจากกิเลสอย่างกลาง พ้นไปจากกิเลสอย่างละเอียด กิเลสอย่างละเอียดนั่นคืออันนี้นี่แหละ โตที่อย่างพอว่านี่แหละ เฮาสิรู้จักกิเลสอย่างละเอียดตัวนี้ พอตัดขาดเมื่อใด โอ้ สิ่งเหล่านี้มันเป็นกิเลส เฮาสิได้รู้จัก กิเลสทุกสิ่งทุกอย่างมาประมวลลงจุดนี้ ถ้าหากมาทำจุดนี้แล้วก็เสร็จหมด เหมือนกับเฮาอยู่ที่มืด พอดีกดไฟขึ้นปั๊บ ความมืดมันหายไปเอง มันหายไปเอง มันย้าน บ่รู้สิว่าจั่งใด เมื่อกดไฟออกมาแล้วสว่างออกไปแล้วก็มองเห็นทะลุไปหมด เมื่อเฮาอยู่ในถ้ำอยู่ที่มืดหั้น บ่คิดว่ามันสิแจ้งจั่งซี้ เพราะเฮาอยู่ในถ้ำนี่ บัดนี้เฮาออกจากถ้ำได้แล้ว บ่ใช้ไฟก็ได้บัดนี้ เนี่ย พอว่าให้ฟัง พระพุทธเจ้านี่เป็นคนมีปัญญา ทำหยังทุกสิ่งทุกอย่างบ่เดือดร้อน แต่ท่านทำด้วยปัญญา คันว่าใกล้ๆ พระพุทธเจ้าเนี่ยทำลายคน ให้ความเป็นคนหมดไป ให้เหลืออยู่แต่ความเป็นพระ คันสิว่าฆ่าคนเนี่ยจั่ง ฆ่าความเป็นคนหมดไป ให้เหลืออยู่แต่ความเป็นพระ เพิ่นว่า บ่แม่นพระอันอย่างที่เฮาเว้านี่เด้ อันนั้นเนี่ยเพิ่นว่าพระ จึงว่าชีวิตของพระจึงราบรื่น บ่มีขึ้น บ่มีลง บ่มีสูง บ่มีต่ำ บ่มีน้อย บ่มีใหญ่ บ่มีขาว บ่มีดำ เฉพาะเท่านั้นเอง มีเฉพาะเท่านั้น เป็นจั่งซั้น บ่แม่นว่าสิมาเจริญวิปัสสนาแล้วไปซื้อเลข บ่แม่นเนี่ย ผิดแล้ว ผิดเป้าหมายอันนี้ ปฏิบัติอันนี้บ่ก้าวหน้า หรือว่ามาเจริญวิปัสสนานี่แล้ว สิบ่เฮ็ดไฮ่บ่เฮ็ดนาเนี่ย ก็ผิดเป้าหมายอันนี้อีกแล้ว มันผิดหยังวะ จึงว่าให้ฮู้จัก ถ้าบ่ฮู้จักแล้วเฮาสิเก้อเขินสงสัย ทำการทำงานบ่ได้ผล ดังนั้นพ่อแม่พี่น้องทุกคนเนี่ยต้องทำการทำงาน เมื่อเฮาทำการทำงานตามหน้าที่ของเฮาแล้ว เฮาก็สิมีกินสิมีใช้ ไปไสมาไสก็สะดวกสบาย เป็นจั่งซั้น ถ้าหากเฮาบ่รู้จักการบ่รู้จักงาน บ่ทำการบ่ทำงานก็บ่มีกินบ่มีใช้ ไปไสมาไสก็เดือดร้อน ความเดือดร้อนนั้นเป็นบ่อเกิดของทุกข์ ความบ่เดือดร้อนนั้นเป็นบ่อเกิดของความบ่มีทุกข์